ప్రైజ్ ద లార్డ్. ఈ రోజు దేవుని వాగ్దానము కీర్తనలు 44వ అధ్యాయము 7వ వచనము. మా శత్రువుల చేతుల నుండి మమ్మల్ని రక్షించువాడవు నీవే, మమ్మల్ని ద్వేషించిన వారిని సిగ్గుపరచువాడవు నీవే. హల్లెలూయా. మన దేవుడు మనకు తోడైండి మనని కాపాడు వాడై ఉన్నాడు. మనని కూడా ప్రతి సమస్యల నుంచి దేవుడు విడిపిస్తాడు. మోషే వెనుక సైన్యము, మోషే నందు సముద్రము. కానీ దేవుడు మోషేకును ఇజ్రాయెల్ ప్రజలకు ఏ హాని కలగనివ్వలేదు. ఫరో ఇజ్రాయెల్ ప్రజలని తన సైన్యముతో హతము చేయాలని అనుకున్నాడు. కానీ దేవుడు ఇజ్రాయెల్ ప్రజలకును మోషేకును ఒక్క గీత కూడా పడకుండా కాపాడాడు. ఫరో సైన్యముని దేవుడు సముద్రంలో ముంచివేశాను. మరి ఎన్నడూ చూడకుండా ఆ శత్రు బాధల నుండి, ఆ 400 సంవత్సరాల బానిసత్వము నుంచి ఇంకా దేవుడు ఎన్నడూ చూడకుండా ఇజ్రాయెల్ ప్రజల్ని విడిపించాడు. నీకున్న సమస్యల నుంచి నువ్వు బయటికి రాలేవని అనుకుంటున్నావా? నీ సమస్యలని కూడా దేవుడు ఇంకా మరి ఎన్నడూ చూడకుండా హతము చేసేస్తున్నాడు. ఆ సమస్య అనే శత్రువుని ఇంకా ఎన్నడూ నువ్వు చూడవు. కాబట్టి నీ సమస్య గొప్పది కాదు, మన దేవుడు గొప్ప. ఇక మనము సంతోషంగా ఆనందంగా జీవిస్తాం. హల్లెలూయా. ప్రార్థన. తండ్రి, యేసుక్రీస్తు నామంలో ప్రార్థిస్తున్నాను. నువ్వు ఇచ్చిన ఈ వాగ్దానముకై వందనములు. మా శత్రు చేతుల నుంచి మమ్మల్ని విడిపించి మమ్మల్ని అన్ని విషయంలో ఆశీర్వదిస్తానని సెలవిచ్చినందుకు వందనములు. ఫరో సైన్యం ఎలాగైతే సముద్రంలో ముంచివేసినావో మా సమస్యలను కూడా ఈరోజు ముంచివేస్తానని సెలవిచ్చినావు. నువ్వు ఇచ్చిన ఈ వాగ్దానముకై వందనములు. దేవా, ఈ ప్రార్థనలో ఏకీభవిస్తున్న వారందరినీ దీవించమని యేసు నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్.